都可以啊，要煮来喝是吗？啊，不会中毒了，不会中毒。好嘞，你说。另外，枇杷的叶子按照长得高，大家都能叫，有没好？我把那让不要掉落的，在树上把老的拿来煮来洗一洗，就慢慢的会减退。呀，长得多，大家都看。枇杷树哦，枇杷树的叶子，老叶挂在树上不能掉下来。好，接下请。对个说你那个陈老师，我们刚才讲那个呀，咖啡馆喏，番石榴给你啊，因为我们那边呢有一个叫巴拉波，鸟肉娘，全部都是番石榴，所以喏，俺那个店的，俺那法鲁夫，俺妈别少，从来没有看过医生的，都是拿那个番石榴的叶子啊，把进来喊就可以了。我那么啥都好，就是也不输给俺的，也不输给你，提兰花那个是内外用嘛，那个两个都可以吃，那个可以吃，也可以做服药。那个不是提兰花好，它那个不要说嫩叶，它所有的叶子，你打一打变得黏黏嘛，它就粘度很高，有时候粘度很高，你就打一打。就刚才文昌那个陈老师有讲过那个要不治，那个什么钉子。钉枪啊，都会发脓不是吗？那个钉疮啊。那个打一打就贴在那边今天明天早上你去把看看，淋个8、9天，那个脓都给它吸光光。就是那个不是那个我们那个提兰花嘛。目前可能不用，叶子全部叶子都可以。对，打一打的放在那边连那个钉子那个脓啊，它都会吸。这个是外伤的内服咖啡豆就是上面那个它刚发芽的时候有3根叶子2、3根那个也是一样，那个捡起来要跟水在一起呢，用瓜牛，叫做粘对粘，这个吃法是一定啥药我搞了我们来马来那俺们改了一个谷米，然后俺们是发现刚好那搞了的前面全部都是那个呀，不是地嘛，全部都那边进来，咱们你做木的好，可是要小心了，你阿拉边，你跟阿拉边都是麻药，拉很惨啊。还可以从这边吸回来，吃的是蛮高兴的。那个是可以吃，那没有毒。达萨拉曼呢，就是它的花，那个花拿来中间那个波姐还可以放在这边，我是观音菩萨，看到那个上面达萨拉曼，所以它这个不是有很多好玩的地方不是，它那个心打开里面有一粒，这个是那个。扶桑花。拿来玩的。人都用出来了。还有什么样的植物可以作为外伤，或者还可以内伤？你说。我们阿美族有用肉桂叶吗？肉桂树，然后肉桂叶。因为我记得那个以前是我们小时候的口香糖。肉桂皮是拿来吃的。它的皮是皮，它的叶子好像也可以咬，就是嚼，就很像那个口香糖的感觉。但是那是我小时候的记忆，在那个林田的山区那边吧。林田山。肉桂，这边没有写肉桂树，曼谷肉桂树的帮在。百搭。有大叶子跟小叶子。木茎。是吗？肉桂树。百搭。我们小时候也就吃它的皮，当那个连嘴这样吃，
可是那也是药用的树皮。好，现在提到那个肉桂哈，白搭茶跟罗马，pakainya itu肉桂树，还叫古巴纳那边说的肉桂啊，药细泥啦，sakit tua， 古肉桂很难耐。现在连咖啡都要给它放肉桂粉，好，还有那个小小的片片的饼干里又加肉桂，所以这个肉桂也是一个药用的植物哈。还有那么番那里，pakainya itu肉桂，mah dulu banyak ya， 白炸，那个肉桂哈，有关于这个肉桂哈，不是什么地方就会生那个肉桂。它在一个什么的温度还是才会过了肉桂，它不是一般就会长肉桂。如果你要移植你那很少，它一样不会好。做米啦啊，跟那碗那时候啊，才搞一个肉桂。那肉桂呢，到目前我们是不喜欢去动，因为到现在你提个肉桂回家会到集超市那边去泡茶了，那被保育了哈。现在是肉桂不能随便取了。肉桂有2种，是一个叶子比较大的，一个叶子比较小的。我曾经去高雄那个带了也屏东，我去屏东那边去高雄哦，然后如果你那个大班那这么大颗啊，那个肉桂啊，它也可以我们身体也可以是做叶子的培养啊，它呀就是跟鸡一起煮啊。那个我肉桂它是一个把。pakai no sekali no hasil hokilah sakit mago ila sebab no hasil ila pun dia kan 那个肉桂哈，这里还是有那么好，它味道不会消失。我那个摆了也差不多有3年4年，只要你切一小片它就很香的。是万一我是老婆已经很老了，如果说老婆还有生孩子的话，马上是不叶子了，才那个不嘛。所以肉桂对身体是蛮好的。我们男孩子也是一样，你太太坐月子比较胖的是老公啊，我特别喜欢吃那个，对身体很好，对。我可以再补充一下，因为在肉桂哈，在植物芳香疗法里面，它除了说它对刚那个我们的大哥讲的没有错。它对坐月子的时候，它为什么说它坐月子的时候有效？因为我们女孩子在坐月子的时候有恶露。它要排气，要把恶露排掉。它透过吃的时候会把它弄掉。它也是通经，它可以通经活血。通经哦，但有时候在经期的时候不能吃，它会余量会很多。但是后期的时候可以吃。然后再就是说，为什么说然后它在我们的那个消化系统，如果你胃胀气的时候可以吃一下，对，还不错。然后还有对，那个肉桂哈，如果说你们比较有种肉桂的时候，不妨可以拿来煮茶来喝。对，它除了加咖啡、加鸡汤的时候可以煮茶来喝，如果可以暖胃。如果你人比较虚寒的时候，加一点那个，你煮好茶，你可以放冰箱，你可以把它煮浓一点，然后加在你的水里面，其实可以暖胃，可以暖子宫。如果女孩子四肢比较冰冷、手脚冰冷的时候，其实不妨多喝一下肉桂茶，或是肉桂加一点在你的咖啡里面，都还不错用。叶子吗？啊，叶子对，叶子就可以。肉桂叶。对，肉桂叶就可以。其实我的储存方式是叶子洗干净有没有？我会放在冰箱，又把它水吸干，放冰箱，偶尔你都可以打一片煮鸡汤都可以，那还蛮香的。肉桂。现在外面很多那个人外面移植过来台湾的那个肉桂，但是不香，那个不是，我们要的是野生的那种肉桂啊，野生的。其实我们台湾真的很骄傲，像肉桂树来讲，是全世界是我们台湾的肉桂品种是功效是最强的，只有我们台湾的哦，这是我们的骄傲。可是如果你们有地，真的是可以大量的去种植它，因为像锡兰肉桂、中国肉桂都没有我们台湾的好，我们台湾的它的功效非常的多，其实是可以查得到的。好，谢谢。现在肉桂种植要申请吗？不用，它不是保育，它不用申请啊，你很好种，如果有地就可以种。都有啊。啊？对。没有台湾不是。没有肉桂不能乱拿呢。对。要自己种。现在那个花
花艺市场也在卖那个野生的那种肉桂树。如果你要种个小小盆，可以拿，可以种就，所以这个肉桂那个功用很多，所以如果有地方种就多种几棵。好，不该那个药用植物，你来好好。我还有一个，就是因为我有看过你们写的那个资料，但是里面没有一个就是我们以前的生活，我们到底是怎么去清洗东西？洗澡或是洗衣服啊，还是洗我们的锅碗瓢盆？那我记得是以前是有那种那个叫五换子，对，五换子。我们就除了五换子跟那个阿布，洗锅子，然后加一点点那个西边的小沙子，就是这些是我们清洗用具，还有洗澡或是什么的嘛。对呀。其他的东西嘛，因为这个都是我小时候的记忆。洗衣服的肥皂。洗衣服的肥皂就只有五换子吗？还是有其他？因为还有洗头呢。对呀，也有人拿来洗头。我刚讲的那个五换子跟阿布是可以洗头，也可以洗衣服，这是我外婆教我的。我不知道你们有用过吗？对呀。连洗头也是。还有什么？老二是什么？五换子啊。哦。对，无换子了，那就是无换子一个词。好。关于药用的部分，我们就谈到这里哈，我们再继续讲生活工具方面。那番薯泥跟生活工具，番薯泥是什么？因为这个我是抄那个泰雅的啦，当那个浇水用啦。浇水用的番薯泥。那我们直接先到那个叶桃，我们手工业很多叶桃哦。那叶桃，我们除了在编那个东西、编篮子以外，这个叶桃还有什么功用？其实好像也可以吃诶，我记得那个花什么。来，我们先谈叶桃，因为生活当中常常用到，手工艺也特别多。那你们想想看，这个叶桃除了这个手工业，还用来做什么？还可以用来做什么？还有吃。还有呢，这个叶桃树真的。从茎到叶子、花都好像都有功用。根可以吃。捣乱安。用什么？东西啊？对，没有，它就是整颗搭那个零食的、避雨的。对。来，你就拿个来，你看看你对这个叶桃认识多少？我们来一起来分享。我的腊肠你在给啊？我们是叫腊子叶桃叶。我记得小时候，那个人发溜草，我们这个打了阿尼玛木马加工，三个打了按上零食，就是都是找我们也不发烧，然后了发烧个里呢，完了发烧那打了按就是这个整颗的这样用完了这个发了按的了买这关键它那个。也可以支开来支，那个来包一个拿来吃下。那你阿妈说可以吃就吃嘛，本来个米娃才能买点那个也可以吃，你什么蒸菜也是，也是叶子嘛，好噻，还有不一样冷辣菜，都食用，编制蒙烧烧。Macam Malaysia kita bulan kami pingsan Mali tengah itu ya ada fasulang kesa 小型的另外一个呢这样山Mali tengah ini 背在后面的说菜呀还是呢它的给你它的背在上面有个框框四方形的那个也是用叶桃叶做的这样山你呢Kerahai. Mana这样子？有时候做三角形的时候，有的是三角形就可以像我们上面这边的三角，那个四方的，背在上面。Sa aja tutu orang tahu. Cita, hai bu kirim nama hal, hai.
马来我很好，伊来告诉马来dia sapi fajar tu di kami， 然后呢，其实我然后好，它是有这个很深的意涵好。Atau saya kita dihapina minanam tu urip nu rao ano marao ko ya kami hau ko ka tebadan no ya no bapa no kirang hau uri rao kami dengan mata saya dia hau ini kalara kami hau ano ci semua ko ponini ko rao hananai satapang to di maringas ko mata asai di sau mahtu chandra au sau si anara au daerah ikafunuran nirak atau patatudung tu furat kami hau madang dosa safau no furat cecai arakat no furat kami awai tu tak masadak purungan nerami pokok kia kriu tak sakatusa pa furat masadak na pokok nira hau daerah ketefadan no dia kafunuran dia papah nira hau kami hau kang haus kei hau tanan dengan mata asa iti hau tak jaga mati urut maakilang hau dadut sana mafunur ko papa nira matupah nira saya min sama matupah cucung aja hau cai bi sa situ masaman pun kites na tuni hasan tolong saja ti cicung pura hau tanan dengan no kirai anyaro pura hau nanai ni ngari rumah sangra saya kira itu kira nyarap pinanang perarau jaga dem usapi ibu ita hau ansa difaca turiko hadira aja ku sausi nulira kira itu dong urip no nyarap ada dunia。李老师讲的这棵树哦，可以在一年四季12个月，从它这棵树的变化，可以认出一年的12个月的变化。所以除了它可以作为洗东西的用药之外，它的这一生生长期当中，可以看到它的变化，可以决定一年现在几月份，12个月份。这我也是第一次听过。哦，很厉害呢。我听过。你听过了？哎，真的有这回事。我外婆跟我讲。sa kahau ta isausi samra mi pukuhan akrio kami hau sakapina to pukul sakapina fura mengata to menjadi kita sana mata asai dia lebih sausi kuirai anyaro 真的他们就把这个当作是他们过去对于文化的这些分际弄得很清楚，长大。一年四季。好。理事长那个加一个藤蔓。不外呀，生活工具工具你说那个藤可以啊，藤可以讲三。对，我感觉你的mathematical 算你杨老师在我们生活工具里那个藤歪跟我们原住民真的是息息相关。Saka pagkanya uway niyan ako sekali sa itahaw. Uway sa himaan ka po uway. Ati hay matsukay masi ore kumita. Saka 连吃的都有，很高贵的食物。我买个藤心啊。藤心嘛，藤心 donut。Saka uway ko sekali sa itahaw。可以做椅子啊，还有茶几啊，还有。请李老师来把概念歪。我歪 no mata asai dia ho saya ka sawat di urip nangra. Ada tu saksi kita mengai sapi tulikan tu mama sa kita ho. Saya ka mengai sapi pamatangan dan lobo awal tulikan ko awal sapi samatang. Awai man pakirian tu mai, pakirian tu panai, pakirian tu mamaan, au Dato ya kapila ya mungkin ya kanas tak bukan ini ujuzi ko karena ira itu pun awal di mulan mata asai nah tara ini aku suka jenuh inanu kacilai au na buah na awal nah bisa rumah mata asai awal saja usapi faulu nagra awal ku marah di dia awal saja
所以ami awal mata asa tare rumah tan solen na bi cak-cak ya ya awal aku sa pipaulus tu padahal anu sao dia lihat ayat toto nan tuntun 第二天 mata asa bi awal anu calai no guru anu sa ya tu soal kami guru ya sa pakting jere imu soalnya ya calai ai tanya wah itu gura hau na ubah ku sapi ya nang rami ya hanan hakia saya awal mapana sa liunan na miliyon baka kaki na sa miliyon tayo raw sa ito ya rich ya caray ta sa ito nila sa kito kulong ta ya sapi taruh tu kangkang kami haw sa ito suapi kira uhay ko nila ay malah paralius ko kulong kira so malalius ko masingatong talong juga ka uhay haw taruh tu na tu kangkang sa senat ulata makia ya karak atirai satu rata satu kono mata setia to uai tak pina biasa aja ora uai ta mi fadis tu rumah aku tulu biasa cai kunika uai ko mapuat lai uliat ko mapuat lai now mi faul ko mata asai kami ha mana pun abong satu mi faul kan dira hakilan non ni rabi ya ni faul ko lihat orang pada orang tak terkafat saan kapah ko ikafukangai ya mama kapah Quran mai pengahan ko lihat ai siga ko pangangan dira cima-cima pangangan nira ko begitu kita pangangan aja tu siau sana sebut sulai dah dia kuno mata ilali-lika sana so ya wahna matapung tu kira sa kira tu kapah dan orang lihat itiam ma harau tu orang orato mapacita tu biasa marato ya oai takai tu dia mento tau sanin iting di fadis mata asai tu no oai hanane tapi sangat tu ya tapira kita au kalimalaan mata asai dia ya anu ya kemi ya sapita hanane aul ko dira sangat dira nangarana hanya mudirana au hati ai fakar sa au ya fasuran hanya也是用那种东西外卡多mi tu wai kurirana sang batu asai ta iko satu no ya au iraran tu marora itu ko mi wai awah aku maratia itu atau wai itu tunu anto memendo mara ko itedai kala wai tukan tunu asa irali ko mapataya kurira sama patay bapata sai apatay batu asai kurira utatia haya apatay kurira ya ada dasar di rumah ya bangsa apatay sana kurira awai tini masuk ke apatay sana anu ikut tu sama tu masama menapatay hananay no minta sa bangsa dunia menjarot ibu dikisi dunia sa apakah dia itu wai hananay atira sa mau sa ini 还有那个名称是不是改生活用具？工具的话是符诺是他小刀啊。生活用具是生活用具。用具还是工具？可能我们买点什么的啦。对啊，可是我说那边是不是可以用？意思的意思是生活用具对对，生活用具。把ini hau kako itu tura no owai hananai wai ko chuangpu nomidai ayau owai kiame sakang 老山又没有隔间没有隔间哦，马达亚山不要新婚的，山呢哇山边一点哎。Bala san mikasay ho kami sa panguloan aminan ho kami to nanom no oma sanko roma 在额外的用处除了刚刚讲以外，那个床铺就是我们都是平均大小大一样的小只，没有分大小对了。好。朱文山老师有没有？我按那个臀心最重要。诚心的要用上。这个额外
实在讲，在盖房子以前呢，都是发动部落的年轻人到山上去采啊。现在来讲的话，爬不上去了。我过去我跟那个部落的年轻人呢，曾经要盖房子要爬，我爬到一半我就下来，没办法，实在太陡了。这个山上，我说我肚子痛了，其实没有肚子痛，我就是跑回去了。实在财藤很重要，要有力量，腿力要好，还要回来的时候，年轻人还要跑步，一个跑，看到部落谁最快的，哇，这个年轻人最好。你们如果白羊毛啦，都是给那个小姐看的，这个不是那么简单啊。藤心非常有用，还可以做药用。但是过去那个藤心一大堆，他们去山上采回来过，老外藤心一大堆拿出来都是苦苦的，每一个人都不喜欢吃。我们那时候小孩子也不敢吃，因为太苦了。但是现在哇，抢着要了，每一个人都想吃，买了又贵，一把差不多也要200、300，实在太贵了。所以我们现在要找这个藤找不到了，除非你到深山了，到那个山顶上。但一般来讲，现在在乌来那边这边那个山好多啊，要不要去拿？人家都不敢拿。还有那个雪山隧道附近都是藤那个只有藤心不会那么长那真正的额外就是爬到山那个树的最高的树那么长用拉的。拉下来不是那么好拉，所以那么简单的采这个藤所以我们藤就是我们过去老人的一个铁线一样到外什么事情都没有办法做，做房子了做什么都没有办法做，又没有铁线，老人哪里来的铁线没办法买，所以这个藤的重要性就是我们米沙罗妈。还有做什么一些工具，都是我额外最重要。对了，哥哥呢？谢谢。然后呢？这个额外除了我们日常生活家里的用具额外它还可以补贴家用。我额外以前记得小时候要注册上学要买书买什么我也没等爱那个额外专程额外要卖卖了要补贴家用，所以这个额外不只是拿来做工具、做报告复案的，做什么还可以那个卖量额外是谁呢？那个真好用那就藤编是一直到现在还是有人在用的。你们有没有被那个藤编打过是那个额外是。功能很好，额外但还有一个，你希望你当老公呀，到了都干巴家啥不搞弄还好，然后去找那个额外埋针那个也拿来一节拿来当香烟抽啦，那个就是写抽烟的，这个额外的功能很多。记得家里的那个沙拉油，还有那个什么酱油那个不是老人家两种，一个叫额外，一个叫木耳，就那咱们过木耳就这样卖，以前的收入是这样的，是那除了我们日常生活可以做工具以外呢，那还是可以补贴家用多一点钱，这样。补充一下刚才没有讲到那个额外，它其实它真正要用的要很长，马路工具。你都大概很多了，但是都很短如果怎么了，一定好，老好，但爱用具，也跟老外的好帮忙阿是老啦，阿是老，也跟老外帮忙啦。那都没大概都有2-30公尺，你马上很多好。法律上面的好比说差不多都多动手，当时有嘛
kaya ay pura ni alam mata asay sa away itu ko mama ala sa hatan lulungan sa to saya piara mata asay di mana tiao sama ala ni hao sama ala lulungan an tia satu ikut satu daran hao ya itu kuma kurkone tuntungan buka ikut turah buka kakak yang dia mau kapak sampai dia ira ma ini cira san hao 就是lawas tu dana yuluto hao mi ala to ira masahiu sa hao atau kanif no kalau suaminya tapi alau tora wai masa itu tidak iya tidak fakul dari tuntunan akhirnya ibu covid no mata asai tiau ani itu saya tu wai kira ada itu ilutuk kenapa itu lah jika itu macam lah aku punya seanura wai lah想baru mantap apa nak kita cinin sewejan na ici ketuntun akhirnya pula wai anu kemudian akhirnya我来讲一下，偶尔海南来要用的要实质的可以用，要么我对爱意说大不要用，我们都不知道你爱意说大好，然后来阿妈拉我，喊他过去啦，他对啦。那个藤也是真的很难采，它爬在那个树上面哦，我也是去跟人家爬过了，3个人一起拔河比赛，还是输了，还是给丢掉放在那边，没办法采，因为它太高了，它那个叶子是干高，非常强。它dulu kami di bahu pisai saya ketahuan yang tahu satunya，真的不简单呀了，的人那外号，好，讲到外大家都很有经验哈。休息。这个。我也可以补充一下。好，你补充完了，我们就休息哈。在那个藤心里面，在食物来讲的话哈，我们吃的那个藤心，它可以退火。像如果说你火气大，有没有吃那个藤心排骨汤，真的会降火，还不错的食物。如果说你的火气大啊，或是你心情烦躁的话，偶尔吃藤心可以降火。那对于降火的类哈，它可以助我们的肝脏，所以还不错啦。为什么说它在夏天吃的时候，它是真的是有些很热，不是吗？太阳底下很热，或是中暑，它都可以吃。那这个在药用上来讲，应该是在食疗啦，这归类在食疗上面。药用的话，可能就是那个妈妈说的，要必须在地面上那个直直的才有药用的价值。那我们吃心是在食疗上面。好，bahasa kita ha, setelah kita 10 分钟，还到还有个。